กะระหิตะจิตดอกព្រះបរមសាស្តាការទ្រង់គង់នៅក្នុងវត្តចេតពុនទ្រង់ប្រពៃភិក្ខុអបសុកព្រមមន្ត្រីអមិរុទើបត្រាស់បឋមទេសនានេះដោយមានពាក្យដើមថាហិរញ្ញាំងមេសវណ្ណង្មេដូច្នេះជាដើមមានរឿងសង្ខេបថាភិក្ខុនោះមានចិត្តរីមីមិននឹងណូភិក្ខុទាំងឡាយនាំភិក្ខុអ្នកមន្ត្រីអនោះចូលទៅគាល់ព្រះសាស្តាព្រះមានប្រភាកត្រង់ត្រាស់សួរថាមនីភិក្ខុបានឮថាអ្នកអបសុកពេលមែនឬភិក្ខុនោះក្រាបទូលថាប្រកាសណាព្រះអង្គខ្ញុំព្រះអង្គអបសុកមែនព្រះមានប្រភាកត្រង់ត្រាស់សួរថាព្រោះហេតុអ្វីភិក្ខុនោះក្រាបទូលថាព្រោះអំណាចនៃកិលេសព្រះអង្គណាអបសុកព្រោះកិលេសគ្រានោះព្រះបរមសាស្តាត្រាស់ថាមនីភិក្ខុធម្មតាកិលេសសម្បីសត្វដែលឆានទាំងឡាយក្នុងការមុនក៏តែដៀដែរក៏តែដៀដែរអ្នកបួសហើយក្នុងសាសនាដូច្នេះហេតុដូចម្តេចទើបអបសុកដោយអំណាចកិលេសទៀតដែលសម្បីតែសត្វដែលឆានក៏តែដៀដែរនោះលោកទ្រង់ត្រាស់ដូច្នេះហើយទើបទ្រង់នាំយករឿងក្នុងអតីតមកសំដែងដោតតនេះថាក្នុងអតីតកាលព្រះបាទព្រហ្មទត្តសោយរាជសម្បត្តិនៅក្នុងនគរពារាណសីព្រះបរមពុទ្ធសាសនាបដិសន្ធិក្នុងកំណត់ពៀនោកំណត់ស្វានៅក្នុងព្រៃហេមពៀនពៀនព្រៃម្នាក់ចាប់បានពៀនោពុទ្ធសាសនាហើយគេយកទៅថ្វាយព្រះរាជាពៀនោពុទ្ធសាសនានោះក៏បានរស់នៅក្នុងព្រះរាជវាំងអស់កាលយូរអស់ក្លាយទៅជាសត្វរៀបរយល្អចេះដឹងកិរិយាគឺការប្រព្រឹត្តរបស់មនុស្សទាំងឡាយព្រះរាជាទ្រង់ជ្រះថ្លានឹងកិរិយារបស់ពៀណូនោះបញ្ជាឲ្យហៅព្រៀនប្រៃមកហើយត្រាស់ថាចោកយកពៀណូទៅលេងក្នុងទីដែលអ្នកចាប់មកពៀនប្រៃក៏បានធ្វើតាមព្រះរាជបញ្ជាហ្វុងស្វាដឹងថាព្រះពុទ្ធសាសន៍មកពេលឃើញព្រះពុទ្ធសាសន៍ភ្លាមក៏ប្រជុំគ្នាលើផ្ទាំងថ្មមួយរីករាយត្រេកអរជាមួយនឹងព្រះពុទ្ធសាសន៍ហើយសួរថាសម្មកហังអេតកังកាលังវតោសេសម្មកហังអេតកังកាលังវតោសេណែសម្លាញ់អ្នកទៅនៅឯណាយូម្លេះពៀណូពុរិស័តឆ្លើយថាពៀណេសយ៉ាងរាជនិវេសនេខ្ញុំនៅក្នុងព្រះរាជនិវេសក្នុងនគរព្រះរាណសីពៀណូទាំងនោះសួរថាកថាងវតោសេបើដូច្នោះអ្នករួចមកបានដោយរបៀបណាព្រះពុទ្ធសាសនាឆ្លើយថារាជាមੰងកិលេមកដੰងកត្វាមមៈវត្តេបសន្ណោមੰងវិសច្ចេសេព្រះជាធ្វើខ្ញុំឲ្យជាស្វាសម្រាប់លេងហើយទ្រង់ជាស្វាក្នុងវត្តរបស់ខ្ញុំទើបទ្រង់ឲ្យដោះលេងខ្ញុំគ្រានោះពៀណូទាំងឡាយក៏ពោលនឹងព្រះពុទ្ធសាសនាថាអ្នកចេះដឹងកិរិយាការប្រព្រឹត្តរបស់មនុស្សលោកសូមអ្នកប្រាប់ពួកយើងផងពួកយើងប្រាថ្នាស្ដាប់ឲ្យព្រះអង្គនិយាយរឿងមនុស្សឲ្យស្ដាប់ព្រះអង្គទៅសុខមនុស្សចឹងនិយាយរឿងមនុស្សឲ្យស្ដាប់មើលថាម៉េចមនុស្សហ្នឹងពៀណូពោថាណែអ្នកដឹកចម្រើនចូលប្រាប់មកចោះពួកយើងចង់ស្ដាប់ពៀណូពុរិស័ទឆ្លើយសិនពៀណូពុរិស័ទពោថាអ្នកកំសួរអំពើកិរិយារបស់មនុស្សនឹងខ្ញុំឡើយពួកពៀណូពោថាណែអ្នកដល់ចម្ដានចូលប្រាប់មកចោះពួកយើងចង់ស្ដាប់ពៀណូពុទ្ធិស័តពោថាដែលឈ្មោះថាមនុស្សព្រោះជាក្សត្រក្ដីទោះជាក្សត្រក្ដីជាព្រាមក្ដីសតេពោថារបស់អញរបស់អញរមែងមិនដឹងនៅពីមិនទៀងនឹងការអស់ទៅសូន្យទៅពេលនេះពួកអ្នកចូលស្ដាប់ការប្រព្រឹត្តរបស់បុគ្គលអន្តពាទាំងនោះចោះទៅពួកពោគាថាទាំងនេះថាហិរញ្ញាំងមេសវណ្ណង្មេអេសារតិនទិវាទគាថាទុំមេធានាំងមនុស្សានាំងអរិយធម្មាំងអបសតាំងវាចារដែលពោថាប្រាក់របស់អញមាសរបស់អញអស់យប់នឹងថ្ងៃនេះជាវាចាររបស់មនុស្សទាំងឡាយអ្នកអិតប្រាជ្ញាមិនឃើញអរិយធម៌ធ្វេកិហបតិចោគេហេអេកោតថាអមុសកោអមមេសុកោលំពតធណោវេនិកតោអបោអង្គិអង្កតកណកោកៃតោធនេអ្នកពហុធាសោតាំងវិទុទ្ធទេចនាំង
น้องเตี้ยมวยมีนมาจับเตี้ยปีปีเนี่ยมันได้มาจับเตี้ยปีเนี่ยหนูมาจับเตี้ยมันเนี่ยมันมีนปกหมอดมีนดอกยีจอกมีนปรุงสะบวงหายมีนตะเจี๊ยจอกดับหายได้เกยติงในตรอบได้จราอันมาจับเตี้ยหนูแตงโป้จะดอกหนูจนหนูมันได้บอตนุบอตไทรันยังเมสวรรณังเมดิตรัมไตจีปฏิญในเทศนาโดยบทถึงปีนี้คือสังครัวยุครัตนะจังดับประกาศปปปนาจีตอปรณาจีตสายจำการสัตว์จึงปีสัตว์จึงบุญครบอย่างเตโปธานิจิระบออันนิจิระบออันบทไทยเอซารักตันติเวียเกียธาสิกได้ธาปุ่มมนุนิจีขณีจันเนจจังไงจังยุบมันบานดังยังนาเตยปัญญาขันมันเตียงรือเมียนหายตลอดจีมันเมียนเวงดาโปตาอย่างนี้เองนึกถาเจดามนุฟานเจดามนุประกาศประกันจังบาลในจังบาลนุบอลทางอะไรจะทำแมงอปาสตังสิกได้แทนเหมือนเคยอะไรจะทอคือทอระบบเปลี่ยอะไรเยอะเมียนแบบปุ่นเจดามหรือโลกก็จะทอผมบุญนับภาษาได้เหมือนเมียนโตปุ่มมนุถึงนู้นเหมือนเบียนการในเยอะยังละเตยท่าเหมือนเตียงจิตตกลอยสวาชลาจิมนุสิเนี่ยกึดท่าตรอบบ่อันมีบ่ออันสายบ่ออันจมการบ่ออันจึงยกต่างไงกึดแต่ปนนั้นได้กึดดึงท้ออาตินั่งสว่างเจดาวมนุกกึดแต่ห่วงหายเงาห่วงหายจอดจมเปียมนุ่งจังยีเรื่องเอาในไอ้สดาเป้สว่างเอ้ยแต่ในไอ้ใจตำบอยเยอะอย่างยีสดาบนะน่ะมนุ่งนั่งกึดแต่กึดแต่มีบ่ออันรถตระหนักบ่ออันสายบ่ออันตรอบระบอันยังอ่ะได้เกิดทำมันทออาไอ้มันเตียงจิตตกอนาตายด้มันเตียงจิตตกลอยอันเมียนนาตาเลยบัดท้าแกฮะปะติยาวบัดดอนน่าจะท้องขนมเตี๋ยบัดท้าเอกาวตัดท้าบัดดอนมันดามมาจากเตี้ยถึงปีเนี่ยนุโลกโปสำนักดอมีตะเกียนแต่มันเนี่ยบัดท้าเวนิกะตาคือพนุงสะอธิบายทำเมียนพนุงสะตรงตรีสิงเสบอทาอัปาวอังกิตะกันนาเกาบานดอจอตะเจี๊ยคือตะเจี๊ยมีนรนจอลกโปสมดาวดอมีนตะเจี๊ยยีบอทาเกตาวทันเนนะปหุเทียสิกได้ทามนุษย์ได้มันมีนปุกมอดมีนดอยีจอมีนพนุงสะจอตะเจี๊ยเกอเอาตรวบดอจราดอมีดามไปได้คือติงโยกมอปดับตะแต่งเอาให้เลิกลางการยีนนอมตะเตี้ยพรมได้บริวารจราอนบัตตาสาวตังวิตุทะเตจเนียงสิกได้ทามจะเตียนุตังปีนุโมกับดามปราลมเปงคือมอดจะดอดมนุขนองเตียมีนเตียสะนังกรรมกอจะดามตรองเตียนุทาอาเตียสะทอกเตียบเมเตียใสทอกเตียบอังเฟอร์การนี้มันเฟอร์การนี้โจมเมมนุเฟอร์รักโดจีจาวายเนียจอนี่สวาทาอ่อยอังจาวายเนียเกมองเจเกียจะดอดเนี่ยเปียโนโพลิสัตแต่เดียมมนุษย์ท่ามนุษย์มันซ้ำกลัวอย่างไกลเล่นได้ประการโดยฉนัยเปียโนต้องออกบันสดับลือโดยฉนอหายก็ยกได้บัตเตจีอยู่กิทุนสดับอ่ะก็ยกได้บัตเตจีอย่างนั้นโดยโพธาเนี่ยก็มีที่ไล่ผู้ยังบันสดับเรื่องได้มันกลัวสดับคือเนี้ยว่ากิแต่เดียมมนุษย์อ่ะมนุษย์นึกห่วงหายไอ้กรุบยางจึงสว่าสดับมนุษย์ห่วงหายตรอบอันกะหะปัญญารัตนะสายจำการบอกอันบอกอันจึงนะด้วยน้องพี่ชลกนี้ฤทธาอ้อยนี้จึงตั้งสมาเกศดับตัวเกศคนจมูกหนังเรื่องมนุษย์หนึ่งได้ประโพลิสัตย์ในเตียนเอาจึงตั้งชอบทบเยี่ยงยังเชื่อสดับเนื้อกรมในยีเตียนไล่ปุ่ยยังปานสดับเรื่องได้มันกลัวสดับแต่เดียตีนุท้าปุ่ยยังสดับเรื่องครองตีนี้หายด้วยน้องพี่ตะการตีเด็ดใจหมอดานุมันชมว่าท่าเกะเรหิตะเปตะปาสานะหมอได้แต่เตอร์แต่เดียวพระบรมศาสดาตรงนอมยกปฐมเทศนาในมุสลิมแดงหายเติบตรมประกาศสัจธรรมการจบสัจธรรมพิโคนุบันสมัยสาวตาปัตตพอลหายตรงประชุมเจดดาฟงสวาขนองการนุบันโมจิปุตบอสัตขนองไก่เหล่านี้จำในเปลี่ยนโนจะท้อมคือตถาคตนี้เองอันโมตันีสวาจิตามนุษย์สวาปองหล่อก็จับโยเตวียงปริจีสวายปริจีเ
จึงเด็กพระองค์เป็นแก่ยามมีเยลออริบโรยังเด็กบริจีเคยละออยังเด็กก็ปลงไอ้พระองค์มาปลายเป็นเด็กไอ้บริวารบอกพระองค์นั้นผู้สมานทั้งหลายนั้นบัดพระองค์อยู่มาบัดพระองค์อยู่ก็สู้ท่าในอันตรายนะบัดอยู่เลยย่อมตัวนกนองแหวงบริจันทร์ในเวรบอกบริจีนกนองกรองบริจันทร์ใสไอ้ตัวนกนั้นดังเรื่องราวมนุษย์เลยมนุษย์ไม่ชกย่อมดังออกจึงในเตียนเด็กย่อมสุดาบ้าโอนจังเตียนเอาแต่เรื่องมนุษย์หยาบหยาบเอ็นเตียนว่าย่อมจังสุดาบ้าผู้ยืนจังสุดาบจึงไงสุดาบก็สุดาบเลยสุดาบก็ได้น่ะคือท่านน่ะมนุษย์ตัวจิตสัตว์ได้เตรียมได้สอดแต่โพธาเราบอกอันเราบอกอันให้มันดังทับเพียบมันเตียงนังกาเอาเต้าโซนเต้าเต้ก็ถ้าเราบ่อันเราบ่อันเราบ่อันไอ้ก็อันไอ้ก็อันพระเราบ่อันเบียเราบ่อันตึงยุบตึงไงตึงกุยก็ได้น่ะวิจารณ์โป้นั่นคือประกันนะเราบ่อันเราบ่อันได้เคยทอเปรียดนี่พระองค์เติมมันตรายนะสวาจันยีน่ะมันเติมมันตรายนะพระองค์จะกระทำมันที่จะตกเจนัตตาพระองค์แต่ดีละจอมมนุยงจันสวาเด็ดพุทธสัตย์ได้จ้ะเนาะได้ดังมั้งได้ยังอ๋อได้อ๋อไม่เทียดไม่เทียดน่ะธรรมะธรรมะเทะเจี๊ยเจี๊ยดอกน่ะประกันโกนบ้าอันโกนบ้าอันเดียพระบรมศาสดาการตรงโกนน้องวัดเลยเวลาเวรตรงบรอบเทวตอดอภิยิมพระได้ไปจนบ่อพระองค์เติบตระปธรรมเทศนานี้มีเปรียบดามท่าสกขังชีวิตะรูปเปล่าเสดโดยชนะจะดามเทวตอดจากพระได้ไปจนบ่อพระองค์ได้สังขารท่าเปรียบมีเปรียบตรงตราท่ามณีพิโกตลายเทวตอดอภิยิมพระได้ไปจนบ่อตถาคตแต่ขนมกายเหล่านี้ปนนกมันเมนเตสมบัยขนมกายมุนกับอภิยิมสำหรับตถาคตได้ปัตตายมันอาจเฟื่องสมบัยแต่กายปุโรหมายการมีนตถาคตลูกตาโดยเฉพาะเทพตรงน้อมยกดูน้องอติตะมาสมัยโดตตอนิธาน้องอติตะกาปริจีปนิบท้ายะสะปานในสาวดีสมบัติน้องน้องโกปริณสัยมีนเปรียมีนเสนาปัดใดชมวกกาลกะน้องการุปเรบรมโพสัตบานจีปราวเฮตรบบบาทยะสะปานในนุชมวกท้าธรรมัตเถจีจำในขมันประกาศระบอบปริจีองนุชโมธาชัดชัดตะป่านเลยปริจีตรงกรุปรงฤทธิ์ต่อยท้อปัญไตเสนาปไดระบอบองกาวินชัยได้แตงซีสำนกตะตัวสำนกให้แตงเทอเอาเนื้อได้เหมือนเมนจิมจัตรอบเอาจิมจัตรอบโดยเนื้อรงจำซีใส่ขนองระบอบเนื้อเตยดูชนได้ทั้งไงมวยบรมเนื้อเตยกัดได้ไอจันนักนองซาลวินชัยโกงอัญจลียงสักสู้เจนยมปีซาลวินชัยเคยพระโพธิสัตว์กำปองเตวมปัญญาจิกัดกลุ่นจึงคงเจาะเข้าไปเชิงระบบพระโพธิพระมหาสัตว์ดำนาเรื่องในกรุณจันทร์กระไดถาบ่อเปิดลงมาจากกามนู่นเนี่ยทวายอัดหนังทอจำพ่อบริจีโดยจิโลกนองเมียนหายกาละกะเสนาพระได้ตัวสมนกเฟื่อเนี่ยได้เหมือนเมียนจิมจ่าตรอบเอาจิมจ่าตรอบนู่นมันซ้ำกูลายกีปราบถึงเปิดดาวพระโพธิสัตว์ฟังเอ้ยเนี่ยเธอกลางนองเวียงนั่งอ่ะกาลกะเสนาปไดนั่งโคจ้าตัวสมโนกไอพระองค์ทำการนั่งนั่งไม่หายเอามาดูโคนกนองนั่งจัดการเปลี่ยนเตอร์เปรียบบรมโพธิสัตว์กาศได้อันนัดก็โพธานะให้จอมีนบเยื่อหนึ่งเธอเยื่อหนึ่งวินิจฉัยก็ได้รบเนี่ยได้คุณไอให้น้อมบรอนุตการสร้างวินิจฉัยมหาชนก็ประชุมคณีเปรียบมหาบรอตลอดขัดได้เธอเนี่ยได้จีมจ่าตรอบไอจีมจ่าตรอบมหาชนใส่โคซาซาเอาซาตุกาสำเร็จนุบาลอูออลอนกองลำโพงตูปิงนโกปริจีตรงประสดับสำเร็จนุหอยตราสูธานุจีสำเร็จเอาไว้ปริจบรักกราบตูธาบอปเปรสมัติเทพธรรมมัทเถเจียบันเด็ดกัดใดได้กาลกะเสนาบได้กัดเข้าอ้อยตราวิงนุจีสำเร็จอ้อยซาตุกะนาตินูนะกาลกะเสนาบได้นั้นใส่เทวตระปริจีตรงสอมนุษย์ตราอ้อยหาประโพธิสัตว์หมอกหอยตราสูธานายอาจารย์บันลือทางโลกขัดใดหรือพระบรมโพธิสัตว์กามตูทางบ่อเปิดประสมัติเตเป็นเมนหายกาลกะเสนาปันใด
เป็นชายก็ได้เป็นบ้านล้อเติมตู้บังคมเป็นชายก็ได้นุซาจะทำไมปริเชียตราธาจะไปเป็นนิเตอร์โลกโจกันก็ได้จ่อเยอะนังบ้านลือสำเร็จนี่ล้อมหาชนนังเมียนสิกได้จำรานโจโลกองค์กรกลางตีการก็ได้ดำใบอันกรมหาชนจ่อสำใบประโพธิสัตว์มันพัฒนาก็บันเทอร์ตามปริจบำนองจะไปเป็นนุมอประโพธิสัตว์กองกรกลางตีวินิจฉัยเทอร์เนจิมจัตรอบเอาจิมจัตรอบไอการละกะเซนาประเดี๋ยวนุก็ทราบโซนจากเลียบการบานตัวสำนกเติบตัวบริจีอ้อยประชาหนึ่งพระมหาสัตถาบอปมหาริยธรรมมัทเถเจียบันเด็ดปัตนาริสัมบัติบอปองเจ้าละเทวตอดเจ้าปองน้องจังดันดาวริสัมบัติหนุ่งหนุ่งนี่บริจีสำหรับพระโพธิสัตว์บริจีตรงมันเจือเติบตระหามท่านเนื้อกรมเยอะอย่างนี้ลายกาลกะเซนาปไดกาตูเตตาปะสินมาพระองค์เจือตูบังคมสมตรงรงจำตัวตามอวยขนมเปได้ทำมัทเถเจบันเด็ดหมกจ่อเปียนุพระองค์นั้นตรวจเคยนโกถึงอัลเตอร์ทำมัทเถเจบันเด็ดดับน้องได้ระบักลวนปริเจตรงตรงตรวจเคยปุโกนได้ระบักทำมัทเถเจบันเด็ดตรงโยธาจีบรวาระบักทำมัทเถเจบันเด็ดถึงอ๋อตรงสงสัยขนมปตัยเติบตราสุธานัยสนาได้ยังทั่วดึงได้เรียกเกี่ยงยงเทียบานเท่านั้นกาลกะเสนาได้กราบตูธาบอปมหาริตรงกลัวสำลับธรรมะเทเจบันเด็ดยงยงน้อยเตียวตอดอติตะเตียวตอดเรียกเกี่ยตราธาเยอะเหมือนตอนเคยโตดทุนได้หนึ่งอายสำลับธรรมะเทเจบันเด็ดอุบาลกาลกะเซนาปไดกามตูธาบอปตเปรสมาติเตมีนอบายมวยปริเชตราสุธาบานุดิมดัยกาลกะเซนาปไดกามตูธาสมตรงดะกามดะหัววิสัยอัยดอธรรมัตเถเจบันเด็ดนุหายสำหรับเกยได้มันอายเฟอร์กามนุบานดอยกำห้องนุจอปริเชตราสุธากามหัววิสัยบอธรรมัตเถเจบันเด็ดนุตาดิมดัยกาลกะเซนาปไดนุกราตูธาบอปตประสมติเตธรรมดาอุชีนเถิดขนมเตยใดรังนังออยพอขนมกาใบหรือบุญฉน้ำสมตรงตราเฮาธรรมัตเถเจบันเด็ดนุมกไหตราธานายบันเด็ดยึงกอสาอุชีนจามอยู่ไหเปนิปทานังกอสาอุชีนทำไมไอ้นี้ยึงนังตะกอสาอุชีนโจเนสังอุชีนทำไมไอ้ยึงจ่อธรรมัตเถเจบันเด็ดนุกงสังมันบานเจ็บกอดเปนุสมองกัดโตธรรมะเทเจมันเด็ดอุจจอรู้ระเบิดสำหรับองปริเจตราอ้อยเฮาเปรียมหาสัตว์หมกหอยตราตามหมกใบได้กาลกะเซนาได้ปรับกรบยางเปรียมหาสัตว์ดังท่าปริเจตราการกะเซนาได้เนี่ยมันบานตัวสมนกยุ่งยงหายเติบกราบตูท่าบอปัดประสมติเตตูบุงกมอ้ายหนึ่งดังครูนัยหายตลอดตกเตี้ยบอดพบโพชนยังกว่านัดเด็กเกิดพิจารณาเนื้อเลือดเด็กพบบอสกะเตวริก็สมได้การกระดาวสกะเตวริพิจารณาเมื่อก็ดังแท้จิกาเกิดบอดพระโพธิสัตว์เติมปัญญาจึงมกโจกน้องมาตุบดมินเสร็จทุ่งปัทับโชว์เนื้อเลือดกะหายตาสู่ท่านายมันเด็ดเนี่ยกับปงกุฎเอาไว้กระดาวดอกแอนเทียนพระบรมโพธิสัตว์สู่ท่านเนี่ยเจริญนะสกะเตวริตาตอบท่ายังจะสกะเตวริព្រះបរមពុទ្ធសាសនាប្រាប់ថាព្រះជាឲ្យខ្ញុំសាងអាឈានថ្មីខ្ញុំព្រះអង្គគិតថានឹងធ្វើដូចម្តេចទើបសាងបានសកទេវរាជថាណែម្តេចអ្នកកំព្រួយកំគិតច្រើនឡើយយើងនឹងនិមិត្តអាឈានដូចអាឈាននន្ទវ័ននិងចិត្តលតាវ័នឲ្យអ្នកតើអ្នកឲ្យសាងក្នុងទីណាព្រះបរមពុទ្ធសាសនាទូថាសូមទ្រង់យាងនៅក្នុងទីឯណោះចោះអសូមទ្រង់សាងនៅក្នុងទីឯណោះចោះសកទេវរាជនិមិត្តឲ្យក៏យាងត្រឡប់ទៅកាន់ទេវនគរវិញសាយឡើងព្រះមហាសត្វឃើញអាសៀនដោយបច្ចៈហើយទើបទៅកាទូបរិជាថាបបិទ្ធព្រះសមត្ថិទេពឧឈានសម្រាប់ព្រះអង្គសម្រេចហើយសូមផ្ដាច់យើងទៅកសាចរបរិជាទ្រង់យើងទៅទាត់ឃើញអាសៀនដែលលម្អដោយកំផែងចិញ្ចៀងរបងមានពណ៌ដូចមហាដូចមโนសិលាកម្ពស់18ហត្ថមានទ្វារនិងផ្លូវគ្រប់គ្រាន់ប្រដាប់ដោយរកជាតិមានពណ៌ផ្សេងផ្សេងចេញផ្កាចេញផ្លែពីពេញទើបត្រាសួរកាលកៈសេនាបតីថាបណ្ឌិតបានធ្វើតាមពាក្យរបស់យើងហើយពេលនេះយើងនឹងធ្វើដូចម្តេចទៅទៀតកាលកៈសេនាបតីកាទូថាបបិទ្ធប្រសមត្ថទេពបណ្ឌិតអាចសាងអាឈានបានដោយប្រើពេលតែមួយយប់និងមិនអាចដណ្ដើមរីសម្បត្តិឬញុញញងទៀតធ្វើអាឈានបានតែមួយយប់ហើយចោះរីសម្បត្តិគេដណ្ដើមបាន
พระเจ้าตรัสว่าท่านเหล่านี้ยังยังนั่งเฝ้าดึงได้ตีดกาลกาเสนาได้การตูท่านนั่งเอาเฝ้าใกล้การได้พอดวิสัยได้ไต่ตีดพระเจ้าตรัสว่าท่านใกล้การเอาไว้กาลกาเสนาได้การตูท่านส่งพระองค์เอาธรรมมัติเจ้าบันเด็ดนู้สร้างพระสระเป่าคารณ์ได้สำนักได้กายบุพีประกาศจ่อที่เราลบไปสำหรับเกย์เกิดเฝ้าไว้แดดเก่าด้วยมาเป็นปูสัตว์เฝ้าเก่าสำหรับจ่อนั่งคือกติกาที่ว่าตรวจกาลกะเสนาบดีโยนยงบริจีนี่นี่โยนยงจะมาสวาไม่น่าใจอะไรชอบไปเคยยึดสุดาปดาระเบิดวีบดาจึงจึงไอ้บริจีตัวตัวท่าไปหายตึกไอ้หาวปุริสัตมกหายตราธานายโลกอาจารย์อุชินโลกปันสังสัจหายโจโลกสังสระเป้าครณ์ในเดชสมัยตะกายแบบบีบแก่ได้สามกุลอุชินิจอเป็นเส้นบำนายสร้างบานเตชีวิตบอลโลกนั่งมันมีนตอนดังตะเคียนยุ่งยุ่งนั่งไงยุ่งคลายจิตใจกำอ่อนจังอ่ะนั่งไงมาเป็นสลายจิตสมบัติอ่ะเดี๋ยวบารมีปูนสัตว์กราบตูแทบบอบเปิดประสมัติเตปตูบุญคมไอสร้างฝ่ายบานโอ้ขลังอ่ะเกณฑ์สกัดเตวีคนมิตรสระเป้ากระในดอลออกไรเลงมวยได้เป็นกำปองมรอยมันจะดาวมีปอนได้ดาได้การชุบมีปอพรำโดยนันตเนี่ยเป้าขันในสายหลังเปรียบบรมปูนสัตว์เฟอร์ซานุอัยเปบานเฟอร์สระนุอัยเปจ่าหายเติบตกราตูบริจีตาบอบเปิดประสมัติเตปตูบุญกรมสร้างสระเป้าขันในหายบริจีตรงตดเคยสระเป้าขันในนุหายเติบตราสูกาลกะเสนาใดนุท้าตายยังตดเทิมในตีดกาลกะเสนาได้กราบตูท้าบอบเปิดประสมัติเตปส้มอ้อยส้มเปรอองอ้อยแซงเตอทอมในซ้ำกูด้วยชินุจอนั่งไงเป็นไอ้ยันนี่ปะแอนจุยนั่งไงคลังไอ้ยันแซงไอ้บ้านนั่งน่ะจะออกโลกไหมเนี่ยมาจนจะออกโลกอ่อนโยนเลยนะคือพี่หนุ่ยยงเกิดออกโลกเป็นนาเนาะไอ้เกิดเธอทำไปสำลับนั่งไงถ้าเอาเธอบ้านสำหรับอย่าเลยนายป้องเธอไม่บ้านเราเชียนมาไงเฮามายุบเฮานะเธอก็ป้าแอนนี่มันต้องการเราเนี่ยป้าแอนหนึ่งบริจีนายกีทองเจียงนะป้าแอนจังบริจีดั้มกับบ้านนะโอ้ดอละยังคอนเซ็ปต์พวกมือป้าแอนเต่าบริจีไอเฮาเป็นโพลิสัตมอกไฮตราธานายอาจารย์โจโลกสังเกตทอมในสำนักใดพลกลมไรสามกูโดยเชียนนี่หนึ่งสระเป้าก่อนในชอบเปอร์เซ็นต์บอลโลกสร้างเหมือนบ้านชีวิตบอลโลกหนึ่งเหมือนเมียนจะเอาแซงแต่เหมือนตรากาติเกรียนุสกัตเตอริกอนเบตทอมไอดอลเปรบรมโพลิสัตสายหลังเปรบโพลิสัตบันเฟอร์เตอร์ทอมนูอัลเปจ่าไอเตอร์ตุกราตูบริจีบริจีตรงตดเคยเปรบทอมนูไอเตอร์ตราสัวกาลกะเซนาได้หนึ่งแถเป็นนิตายังตัดเธอเดิมในตีสกาลกะเซนาได้กาตูตาบอปมหาเรศสมตรงบัญชีเอาแสงไกลมันนี้จะสำคูดับเตอร์ทอมลูจอนะบัญชีเอาหาประโพลสัตว์มาเอาตาทางในประเด็จโจลกแสงไกลมันนี้จะสำคูดับเตอร์ทอมนะสำรายพิพลกลมไรนูจอเยอะนังตราเยอะนังตาเต้าได้ผลลือระบไกลมันนี้เปอร์เซ็นต์บ้ามันอายแสงมันเตจิวัตรบอลโลกนั่งมันมีนนะก็มาจีบัญชีจังซอลกน้อยกินุสกัตเตอร์บริกรในมันไกลมันนี้ดับเรือมหาสัตว์สายหลังพระโพธิสัตว์บานเถอกายมณีนุอัปปะจะหายเถอตุกรามตูปริจีบานละหดปริจีการตรงตนเคยกายมณีนุหายเถอตราสูทางกาลกะเสนาบดีตราสูกาลกะเสนาบดีทางเป็นนิตายังเถอเถอเดิมได้ตีดกาลกะเสนาบดีกรรมตูทางบ่เป็นประสมัติเตประหายจีเมียนเตเมียนเตวดาจับนิมิตวัตถุได้เจียตีปรารถนาเอาธรรมมัตเจเปรียมนุมันคานเป็นนิวัตถุนาสมบัยเตวดาก่อนอันนิมิตบานสมพระองค์ทรงมัจจีอัยทวทุนุจอสมใบเตปได้ก็มันอันิมิตมนุษย์ได้ประกอบด้วยองค์บุญบานประหานุสมทรงมัจจีธรรมมัตติเจมันเด็ดนุท่าโจโลกสร้างมนุษย์เนี่ยจะสาวเชียนได้ประกอบด้วยองค์บุญฮิจิตฉลาดนึกดาเตปดาได้ละเตปดาช่วยย่อยจึงเตปดาช่วยบานละหุบองค์จึงโรบบิดนะได้ท่าเตปดาช่วยบานนะจึงจะเราเคยย้ายกิตาเอาสร้างมนุษย์เนี่ยจะสาวเนี่ยเนี่ยได้สาวเชียนประกอบด้วยองค์บุญปริจีเฮาพระบรมโพธิสัตว์มกไหตราธานายโลกอาจารย์เชียนสาปอกรณ์ในประสาทได้สำหรับอภิพลกนังแก้วมณีสำหรับบำเพ็ญประสาทโลกสร้างเอาเยิงหายไปนี้โจ
จโลกสร้างมนุษย์เนี่ยจะสร้างเชียนประกอบด้วยองค์บุญอาจยังจอบประสันบาร์มันอาจสร้างเทศชีวิตบอลโลกหนึ่งเหมือนมีนพระบรมโพธิสัตว์ตูทาสมตกจิเพระระบาตูบังคมจอกาตูบังคมสร้างบานนังดังพระบรมโพธิสัตว์ตลอดเตาเตี้ยบอลพบหาก็เด็กพญาปีพลเล่มังคุยกันเราเลิกเกรธาสกัดเตวีอันมิตรวัฒน์ได้กุนิมิตรบานปัตย์กุ้งนึงมันอันมิตรมนุษย์เนี่ยจะสร้างเชียนได้ประกอบด้วยองค์บุญบานบาริชนกาสลับยางอนาถากนองเปย์นี่เองประสนจิกาประสาจิกาสลับน้องกันดับได้ในดัตย์นึงฟังจังสลับน้องกันดับไรเนี่ยเรียมหาสัตว์มันปราบโกนามุยลาจองปีเตะเจนจะนโกตามเถียทมโจขนมไพรบิจานาดอทอร์บอสอบร้อในจิตโกเฉยมวยสกัดเตวีจงจีพายนุเติมนิมิตจีเปลี่ยนไพรโจตรกเรียมหาสัตว์การังตาสู้สกได้ท่ามันนี่มันนี่เปลี่ยนเนจิบโกทลบเมนสกได้ซอกมันทลบจูบประสบนั่งสิ่งใดตกโจมกันไปยังคอยถวายเตปโกเกธาจิตดำบงธาสักครั้งที่วิตารูปาวเสรถาวิเนเนมีกะเต้าสาวเอกก้าวอรัญญสมังรกมูเลกะหะปนาววิเยชียะเสเนมีสพิบรวนเอาจะสกจันจะได้หายมกันไปเดือดสังเนื้อตายมันในไอ้องคุยสันจบสันจึงเนื้อจิตกลเชื้อของไปโดยจิมลูกของปรีบรรดาบัตนุบัตทาสักครั้งที่วิตารูปาวเสสิได้ท่าเนี้ยท่านนักนองสิกได้สอกโดยมีชีวิตนู้ดได้สิกได้สอกคือโดยบอดพบมีสิกได้สอกบอดทารัตท้ายคือเจนจะได้ได้จะลงจะล้อมได้มันนู้บอดท้าวิมันเนี่ยมีกระต้าคือโจกันเปรย์สังัดได้มันเหมือนตักบอดทารกกมูเล่คือชีวิตคือจิตโกเชอร์บอดท้ากะหะปนาววิเยชีจะเสสิกได้ท้าองค์โกยสันจอบสันจึงได้มันในไอ้โดยจมลูกปรีสกัดเตวีตราสัวท่านเนี่ยกึศองปีเดืองเอาไว้ฟังสกัดเตวีช่วยที่นะพระโพธิสัตว์บานสตาร์ปิชนาหายเตปโกเกธาติปีธาสกังชีวิตารูปาวสมัยรัฐาวิเนียมีกะเต้าสาวเอกกาอรัญญสมังรุกมูลเลกะหะปนาววิเยชียมิสตังธรรมแมงอนุสรังขยมมีสพิบรณจะสกเจนจะได้หายมีกาหมกันไปสังัดขยมนู่แต่มในไอ้การลักทอร์บาสอบร้องกุศลจับจึงเกิดจิตกลเชิดนองไปโดยจำนวนกุมปรีบรรดาบัตนุบัตสตังทำแมงนุสรังสิกได้ทานายสำลันยุจิกาปัดขยมรอดนอจิตสกหายบันเจนจะได้หายมากันไปสังขขยมเต็มในไอ้ปนน้องคุยจิตกลเชิดนองไปนี่สินจำจึงโดยจิตโดยจำนวนกุมปรีในบันสัวแทนในกระดมปีเดืองเอาไว้ขยมสมชายตอบตัวเนี่ยบัตสตังทำแมงสิกได้ทักขยมคุยนองตีนี่รำพึงเราทอระบสบาระทอระบนสงบทอระบมันเด็ดคือประปุตประปัจจิกประปุตนังสาวะปุตถังหลายเป็นหน้าทอตั้งปมใบประกาคือมินเลียบเอ็ดเลียบมินโจอัดโจสาวนันเตียสกตกปันตาสับรอทั้งหลายเราโลกทอทั้งนี้ปอเราให้เราไม่มันยอบยอทอระบสบาระบันดอกการมันยอบยอครองโลกตั้งปมใบนี้ยอมังคุยลึกเราทอนุได้ประกาศเลยชนะเกียรติสกัดเตรียกตาสุธรรมนี้เตรียมการบัดชนะให้เดิมได้เติมในอังคุยครองตีนี้เปรตบารมโพสัตชลายแทบริจีบัญชีไอสังไอสไฟรบบโกเนี่ยและซาสู้ในประกอบและองบุญปัตย์ขยมไอสไฟรบบโกโดยชนบ้านเติบเกิดท่าหนึ่งมีประโยชน์เอาไว้ในการสลับน้องคำนับได้ระบอนในอัตย์ไอยังโจ้ไปสลับย่างอนาถาจ้อเติบบ้านหนึ่งก้อยนกน้องตีนีนะปองเธอนะมนุษย์ประกอบและองบุญและซาเชียนนักบานอย่างตึกก็มอยปริจีสำลับก็มอยกาละเซนาปใดกาละกะเซนาปใดสำลับอองอันใดตัดเตี๋ยวตัวสำลับป้องดาวยุ่งยุ่งปฏิจีเอาสำลับจังป้องมันจังสำลับดาวบายนั่นก็มาสำลับน้องไตรดาวนาท้ายภาษาจีนอ่ะนะเรื่องนั่งยุ่งยุ่งปฏิจีสับครบมันยุ่งยุ่งสำลับมันเนาะเอาเธอภาษาเธอบ้านสำลับเจ้าเอาเธอสระเปล่ากันในสังสระเปล่ากันในเธอบ้านสำลับเจ้าไอเธอทำยุบหายยุบหายนายกิจุยเถอะพระเอ็นนั่งพระเอ็นจุยเถอะแล้วพระเอ็นเถื่อนบ้านเนี่ยมนุษย์ประกอบด้วยองค์บุญนั่งเกิดธาพระเอ็นเทวดาเถื่อนกาได้จึงพระองค์ก็เกิดธาเทวดาเถื่อนกาได้จึงพระองค์ทรงจัดงบน้องเปรย์หรือสาวจึงงบน้องคำดับได้อากาละกาละกะเสนาพระเดชยุ่งปริจีนั่งกิจกิจดาธาเทวดาเถื่อนกาที่ได้สังไซเป็นโพธิสัตว์นั่นก็มีเทวดาช่วยพระองค์จึงปฏิจีกรมกระโดดไปนะแต่ถ้าเธอเทวดาช่วยเหมือนบ้านนะเราต้องเคยจะฝึกมนุษย์ประกอบด้วยองค์บุญสมุสกัดเทวิดังถ้าพระองค์สกจัดสลับนั่นไง
นังไม่มันปันเทวดาถึงก่อนจึงคือพระองค์ของจะสลับหนุบประโยชน์เทวดาช่วยเลี้ยงบานไหนพระอันช่วยเลี้ยงบานไหนจึงมีพระอันชลายสันสกัดเทวริตาทานายพิมยังคือสกัดเทวริตยังนิมิตส่วนอ่อยเนี่ยหายปันใต้มันอ่านนิมิตเนี่ยจะส่วนในประกอบองค์บุญบานเนี่ยเคยยึดเถิดเก่าแล้วนะพระอันนะอ่อนเถิดเก่าจริงอ่อนเก่าจิตกิดจิตฉลาดมนุษย์ดังแต่พระอันเถิดเก่าตัวใครเนาะมาเยอะนี่มัดส่วนเช่นอ่อนเนี่ยปันใต้มันอ่านนี่มัดเนี่ยแต่สาส่วนในประกอบองบุญบานแต่ดังองบุญไอ้ขลังอย่างดังอ่ะเชียงเก่าเก่ากับเนี่ยแตงเนี่ยแตงประเกษาไทยประเดี๋ยวชมว่าชัดตาปานเนี่ยชีบุกโกประกอบได้องบุญเนี่ยเป็นประปะกาบันเนี่ยตรงการเนี่ยไทยแต่สาส่วนโจนกราบตู้ประเดี๋ยวไอ้ตรงแตงตั้งเชียงก่อกับนุจีเนี่ยไทยแต่สาส่วนจอมเนี่ยเป็นดังอ่ะนายเก็บประกอบได้องบุญจึงทายคลายประโพลสัตว์ดังจึงอ้อยเป็นปราประโพลสัตว์แต่สกัดเทวริปเตียนอวาดประโพลสัตว์หายตรงลุงลมแท้กลมคลายลายหายยินในการเทวบริบาปองเวงลุงลมปองไอตัวแวงไปเงาหายก็เป็นตัวแวงตัวนกโวงเต้ากลายเป็นลุงลมปองในประโพลสัตว์เปรียบบารมโพสัตว์ตบเตี้ยบริโภคไปหายทุ่งดำนาตะการปริจุแวงโจดอกรองเตี้ยปริจุแวงจูบชันตะปานะนุนอนคลองที่ปริจจเวงเติบจับได้ชัดตะปานะเฮาสูทาสำลัญชัดตะปานะบันลือทาเนี่ยจิบุคคลประกอบได้องค์4หรือชัดตะปานะสูทาเนี่ยนะปรับเนี่ยทาខ្ញុំจิบุคคลประกอบได้องค์4นี่គេปรับนะมีน่ะគេดังมีพระเอ็นพระโพธิสัตว์ชายทัสกะเทวริชัดตะปานะสูทาเฮ็ดไว้เติบปรับพระบรมโพธิสัตว์ก็ดำเนินเรื่องทั้งอ้อให้โพธิ์ทาปรับได้เฮ็ดนี้ชัดตาปานะโพธาตราวายพุทธมจิบุกโกประกอบด้วยองบุญนี่เกียรจังปราเพนะมีนจังดิษฐ์ละกินุประบรมโพสัตก็จับได้ชัดตาปานะตะโกปริจีให้กราบตูทางบอบเปิดประสมัติเทพชัดตาปานะในไอจิบุกโกประกอบด้วยองบุญกาบับองตระการเนี่ยไทยสวนสมตรงแต่งตั้งชัดตาปานะดิเอาจากเนี่ยไทยสวนจอกินุปริจีตาสูชัดตาปานะทางในนั้นจะจำได้บานดื้อท่านเนี่ยจะประกอบด้วยองค์บุญหรือชัดตะปานะกราบตูท่านบอกเปิดประสมัติเตเป็ดหายปริจิปริจิตาสูท่านเนี่ยจะประกอบได้ประกอบด้วยองค์บุญนุตตาไว้กันละเนี่ยโยมต้องดังเราใจง่ายชัดตะปานะกราบตูท่านอนุสูยอนุโซยเก่าอาหังเตเวะอามันเจียปายเก่าอาหังแต่เอ็นจะดังให้ครูนี้ดังได้เนี่ยชัดตะปานะนั่นนี้สเนหะเก่าอหังเตเวะอเก่าแทนอะทิฏฐะตาบ่อปิดประสมัติเตปตูบังคมជាบุคคลมันจันไหนมุ่ยนะជាบุคคลพักนตึกสวังปีជាบุคคลมันจดจำเป็นได้สิได้สลายบ่อยជាบุคคลตั้งมั่นขนองกลางมันกราดประกอบด้วยองค์บุญไงที่มุ่ยเกี่ยมันจันไหนที่ปีมันพักตึกสวังที่บ่อยมันจดจำเป็นได้สิได้สลายที่บุญคือแท้ตั้งม้อมนองก้ามันกล่าวโอ้องบุญเมนเมนแต่พระอันดังไทยดังมาจากรุ่นกันดังนะบ่อเปิดประสมัติเตี้ยแต่ชั่วท่าสิกเดย์จันไนท์มันเบียนดาวตู้บังกลมตึกสวรรค์ก็ตู้บังกลมมันพักสิกเดย์สลายก็ได้สิกเดย์กล่าวจมพอนเนี่ยดาตัยก็ได้มันทรบการเบียนดาวตู้บังกลมลอยขลังกันเนาะมันได้การล้างซ้อนเนี่ยตู้บังกลมประกอบด้วยองบุญไอ้เคยนี่ขลังอัดยังไงเกียนุปริจิตาสูธานะชัตตะปานะเนจิบุโกมันจันไนดือชัตตะปานะกราบตูทางบอกปัดประสมัติเตปิดหายตูบุงกุมจิบุโกมันจันไนปริจิตาสูธาตาเนเคยหายไว้เติมจันเนบุโกมเติมเนจิบุโกมันจันไนชัตตะปานะกราบตูทางบอกปัดประสมัติเตสมตรงเปรสันดับจ่อการังโปดอหายในการมันจันไนเติมบานโปเกธาดีธาเอธิยาการนาริเจปอนเทียเปย์ซึ่งปรอยตึงปราหิตังสาวมังอัตเทนิเวเตเสตัสมาหังอนุโซยเก่าบ่เปิดประสมัติเตตุบุงกุมอันมันจีอเกจับปราหิตจองตัวสตรีจีหิตปราหิตนุเอาตุบุงกุมตั้งนกนงประยอยหายปราหิตนุเติบตุบุงกุมมันจะนายอธิบายสิกรณีเกธานุธาตุบุงกุมนุไอการปิมลจีปริจีนกนงโกปินาไซนิไอจำเจติโดยปองได้บานเอาจับปราหิตจองตัวสตรีจีหิตคือสมัยมุ่ยเชียงเกาซ้อเชียงเกากัดชั่วชัตตะปานะเซนป
ันนนิจีปริจีตราประเทวีโลกลุยประพฤติอนาจาจมวันนั้นเนี่ยมร้าฮอกสบุญเนี่ยไอ้โขยแล้วเนี่ยประเทวีนุปทานังเฟอร์ประโพธิสัตว์ได้มันประพฤติได้มันพร้อมประพฤติอสัตถมจมวันนั้นครูนอวินเนี่ยเติบตูบุญกรมเติบตูยุ่งยงอวิปริจีจับจองตามเลยเดมกได้เมียนหายขนมจีดดอกท่าอปอดเทียตัทะปวชฉันเตะยัตเถปีเลียปะเพียเสรีปอนเทียเปะตัทะมุนจันเตะยัตเถทีเรียปะเพียเสรีจนเปียตั้งหลายโปกนองตีแน่ปวจนได้มันตอนจบประเมินจบนองตีนุและปลายตั้งหลายโปกนองตีแน่ปวจนสมบัยจบหายประเมินรู้นองตีนุนั่งหกสมบุญเนี่ยบรรดาจำประปูได้สัตว์ปองอัดปรุงเตวีแน่ก็เตยแล้วยมโพธิสัตว์อัตมินานาจามวยนึงไงจึงอยู่ยงอภิจิตสำลับนะเวียนจึงเตี้ยยงกาจีเนี่ยนนงเวียงนั่งนะเกะมเฮใส่สันสลายยังนั่งอ่ะให้อัตสลายเกะมเฮใส่ดัดปะทอยนึงสลับอัดปะทอยอัดปะทอยนี่อัดบ้านนี่จะปองสะอาดจึงต้องสลายปะโพธิสัตว์จังก็นะนะให้ปองอัดพร้อมขมักเกยอัดขมักเกยไอจีเตวีชีกิมเฮซัยสดัจจังบานไอบานนั้นให้จังบานปูสัตว์ปองโปรจึงยุ่งยงบริจีสำลับตั้งถามไม่ใช่จอดปองท่าโคมวยเกยกำดังก็นะนอดบานนี่ให้มันหกสุบุญเนี่ยยงนะให้นายกิจบริจีฉัตตาปานเนี่ยนะจิบริจีน้องการุปราบรมโพสัตว์เราจับจองโยตะกอลเทพครับตูโตรบาปเตวีทำสิ่งใดเป็นไงเนี่ยกิจจับปองโยตะวะถ้าโคกำดังแกบ้านโดยครูนหายก็กราบตูสมอดดอกเลงปุ่นเนี่ยบำร้าได้บัญชีจับจองนุ่งถังอ้อหายไฟเอาวาทาบอบเปิดมหาริสมอังตรงเลิกเลงโตอ้อยปุ่นเนี่ยบำร้าถังนุ่งนึงปฏิวีผ่องจ่อเรื่องราวถังอ้อก็ใบจิตแบบใดต่อดอยปุษตาตามได้แต่โพหาหนุ่งจ่อนั่นคือถ้าปฏิวีนึงโคจ้ะน่ะโคจึงต้องโคปองจับปองเนี่ยจับนะพระโพสัตเราจับจองยกตะกอลปฏิวีนึงจับแต่พระองค์ปราบท่าปฏิวีนิโคจะประมาณเนี่ยประมาณเนี่ยกำดังอ่ะเรื่องเนี่ยแต่ตัวเรื่องนั้นจึงต้องปฏิจีจือพระองค์ปฏิวีบีสลับแล้วนะให้หนึ่งเนี่ยมันร้ายบีสเกสลับอ่ะแต่พระองค์อัดสลับเตะจมเวงเรื่องนี้เวงนะว้าวเดี๋ยวติดชัดตาปานะสำนักสิใดนู้เตโปธากาดสันบอปปะสมัติเตตุบังคมอันมัจจีเกจัปปะรอหัดจองปวสตรายจีหัดปรอหัดนุอัตุบังคมตังนักนงประยอยหายปรอหัดนุเตตุบังคมมันจะนายกันยัยปรอหัดนั่นคือปองนะบริษัทนั่งนงการนุปริจีชัตเตปานะนุบันกระทาอันดับบังสไลสนำมวยเมินบะมวยปอนเนี่ยชมุสมอกสมะจมวยนังปะเตวีมวยอังปะนอโดยอำนาจเกลเลนอกแต่มันอายยังปนิงอาจจะอายสกอบสกอบบ้านได้ชมว่าถ้าสิ่งใดกล่าวจมพอสตรายต่างหลายได้บำเพ็ญบ้านในกำรออย่างนี้ก็โดยจิการขังกล่าวหนึ่งสมปศลีได้เสามองตาหายได้เติมเสามองก็โดยจิการขังกล่าวจมพออาหารได้บริโภคหายตลอดจีหลีหม้อตาหายได้ได้เติมตลอดตะจีหลีหม้อต่อตอนนี้ยื่นส่งมันติดทานตาบ้านมันตอนบ้านสำหรับเปรียรหัสระดับนะสิ่งใดจะแน่นโจกับการมิ้นลอยยื่นปลุกอาศัยกันเลยระดับนู่ก็พัฒนาจังอ่ะมันเป็นการจะแน่นตังอมปีเปนุตังอมปีเปนุมอกปริจีนุก็ชอบจนไหนชัตตะปาเนเจียงเกากัดโบธาปรหัยนุเติบตื้อบุญกุมมันจนไหนสำหรับดวงเรื่องนี้กิริยนุปริจีตราสุธาไนชัตตะปาเนเนคืออารมณ์เอาไว้เติบจีบุญกุมมันพักตึกสวังชัตตะปาเนการกราบตูมปีหายนุเติบโปกีธามาปลายขมายอร่อยบอกปฐมหาริจุบุญกุมสวังหายเติบอันซีสัจบทตัวบังคมเต้าสิกเดชสาวดอกบดนุปอเต้าหายเต้าวิจัยการพักตึกสวังสวังบดก่อสำหรับสีแดงเห็นไหมครับน่ะจิตมนต์สำหรับน่ะให้ก่อชกสีเต้าน่ะให้อดอธิบายสิกเดชในเกียรติธาตุตัวบังคมในอังกาปีมนต์จิตบริจีนครองนโกปรินาไซตัวบังคมโดยพระองค์ได้ขมิ้นตึกสวังมันอายยังชีวิตอันเปิดตักบานเตอดพักสร้างงอกมันเป็นจิตนี้น้องปัจจุบันนี้มันอัตรางอฟเนี่ยมันได้จิตที่ละน่ะแล้วอัตพักสร้างงอฟเนี่ยคือมันตึกสวรรค์มันอาจยังชีวิตอาจจะเปิดตะบานสุขจิตงอฟอัตทำไมบานสนาพักอ่ะน่ะ
สมบยาฮะได้เป็นบานมันเมียนซักก็มันไอบริโภคบานอดอาหารเมียนซักอดเมียนไอบริโภคไปเมียนตึกสวรรค์มันจะเมียนไอไคลมไออดเมียนไคลมไคลมโกนคนไหนไงขนมนกโกมันเมียนเนี่ยสำลับขนมไทยเอาเปล่าสดเนี่ยขนมนกโกอดเมียนเนี่ยสำลับไอขนมไทยเอาเปล่าสดกิการเซลล์เมียนเนี่ยปีใส่ติงใส่โจมาตกตังปีไงนับใบนี่ปะกิติงตกใส่ก็มอยดองไอเซลตอนใส่ดูตกดั้มเมียนบานอ้อชกายสีออกสายโกสายเอเยงนะกาสีออกจงเผาตัวโรคสายของไทยปอสดเหมือนบ้านก็ซ้ำอาหารดอยรัวจีบสิ่งเสียสำหรับปริจีให้เลิกล้างตัวเลิกประสาทปัตย์มันไอ้น้อมตัวโจตกบานเติบโจตกโกปฏิวิทยาการตูทับบ่อปฏิวิทย์ไงนี่ตูบุญกุมโรคสายเหมือนบ้านเติบมันไอ้น้อมปริยากริยาฮะได้มันเมียนสายโจตกไฟปริจีบานตาตูบุญกุมโทรดึมได้เติบล้อปฏิวิมิประสาทในท่านิจิเอาអរោះរបស់យើងជាទីស្រឡាញ់នៃបរិជាត្រង់ឃើញពីអរោះរបស់យើងហើយក៏នឹងអោបថើបអរោះនោះសបាយបតីត្រង់នឹងមិនជ្រាបថាសាច់មានឬមិនមានសម្រាប់ព្រះអង្គយើងនឹងតាក់តែងព្រះជាអរោះហើយឲ្យគង់លើព្រះរិអរੂផ្លូវរបស់ព្រះជាពេលដែលព្រះជាត្រង់ប្រឡែងលេងជាមួយនឹងព្រះអរោះសឹមអ្នកនាំក្រយាចូលទៅថ្វាយត្រង់ចោះនេះល្បិចកុំឲ្យខឹងตัวอัดสายคังอ่ะให้โยกโอนน่ะดิจะบดเตานั้นไปลุงลมจัดนั่นแต่ปลดสลันโกนนะแต่คนโกนต้องเล่นพลิกใบพลิกจะหาเล่นด้วยพลิกสายอะไรอย่างนั้นนะปฏิวิมินประสบันในดิจโนหายเติบปนิยังตัดแต่งปริจะอรรถนอมต้องอ้อยองคุยเลยปริจะรู้เพลาดบ่ปริจีแล้วไปได้ปริจีกำปองแต่ปลายเลยจะมูนังปริจะกุมารุลูกจงเผากนมกระยาฮะโจตุทไฟปริจีตรงสวังสุรากามันเคยสัจขนมท้าเติบตราสูธามังสังมังสังโคหึงไอนาสัจเนปิไซกราตูท่าบ่เปิดประสมัติติเตปตุบงกรมโรคสัจมันบานปวดไงนี่จะไงเป่าซดไม่มีการสำลับปริจีตราสูธาได้ชมอท่าสัจสำหรับยืงโรคบานโดยลำบากคลังนาหรือตราคลังเนี่ยสัจสำหรับยืงโรคบานโดยลำบากคลังแน่ตราหายตรงกักกอพระเจ้าอรหันต์ได้คงเลือพระอรู้เลือพลอยได้รับออกไปจนบ่อตกนงบ่อตกขังมกจงเผาตราธาโจจมเอ็นมกได้รอหะอย่างนี้คนก็สำลับได้จงเผาก็มันโทรตามพระเจ้าริจบัญชีพระเจ้ามันซอยพระเจ้ากระยาหะได้จมเอ็นได้สายจะบ่อพระเจ้าอรหันต์มันมีนันแหน่ยมซอกสมัยแต่มันเนี้ยพระคลายพระเจ้าพระเจ้าลู่ตรงซอยสายหายก็ยิงโจตะกันกลาบันตมการตรงตาหนังปีประปันตุมนอเปจิตปลื้มตรงสว่างสลายหายตรงตาตาโจนมอรรบายยิงหมอกสว่างนั่นนะดังตะครุนไอสำลับโกนั่นนะดีอรรนะไอเปย์ปองตุมไอสว่างลักนักโกนะนักโกนไอกิโยโกนงมาโยปริจอรรมาอย่างเด็กนักพักนั่นสว่างนั่นจึงมันกดสมาเตียนชกสว่างละหุนชอบปักษาระหดน้องการุปฏิวีตรงประกันไซซอยซอกเตียปฏิบัติปริจีตาสุธานายนินจำรานหายไว้เติมเรียงยมปฏิวีกาตูทาบอบเปิดประสมัติเตกาปิมเซมันพระองค์ทรงสำหรับปริจอรหายซอยประกยาหาจมูนังสัจปริจอรหปริจีตรงประกันไซซอยซอกดอกเปรียอรหตรงเคยตกน้องการพักตึกสวังธาตกนี่การล้างดอกอันประอาศัยการพักตึกสวังหายตรงกรอกล้างกับทุลีกับทุลีมกเลียบเพาะเพื่อเพื่อตรงอัตถานตาจับไปตั้งไปเป็นอีกเติ้ลบาทมาไอ้เหมือนเติ้ลมาสำหรับแปลรหัสราบนะไอ้ยังมันพักโซระแต่ทุกไอ้วินิจเดชราบนู่จับตั้งไปเป็นอุโมกปริจีตรงมันซอยตึกสว่างติดลายชัดแต่ปานะจีงเกาขัดนู่โปเกธาจะดามท่ามันต่อหางมหาเดชะคือสำหรับดอเรียงนู่เขยปีนะตีมวยอัจฉริยะตีปีอัดสว่างอัดพักตึกสว่างจึงยมเพียงอัตถานก็มองยีจ้าเธอจึงได้ตักบ้านนี้เกิดสตาอัตถานบ้านนั้นไม่ได้เทิงบ้านเนี่ยขีนุปริจีตาสุตานัยชัตตะปานะเนี่ยเคยอย่ารอมาไว้เติมเนี่ยจิตบุคคลมีสิ่งใดสลายชัตตะปานะกับตูอมปีหายดูเติมโปกีธาดุจนายธาตูบุคคลจิตปริจีปนิมกตาวีจำจิตจ้าเนี่ยអរោះរបស់ទូបង្គំវិបំបែកបាតរបស់ព្រះបាជ័យកពុទ្ធហើយក៏អស់ជីវិតទូបង្គំមានសេចក្តីស្រឡាញ់ព្រោះអរោះនោះជាហេតុអធិប្បាយសេចក្តីនិគមថានៅថាបបិទ្ធប្រសមត្ថទេការមុនទូបង្គំជាបរិជាពនាមកតវៈមិនតវិកតវៈគ្រប់គ្រងរិទ្ធសម្បត្តិនៅក្នុងនគរព្រះនិស័យនេះឯង
อรบกขยมบานประสูตรลูกประสูตรหายฮาราคือลักษณะบอรอหายตีแท้บอกเป็นมหาริษเปรอรอนี่หนึ่งออกไปจนไออดตึกเปรียมได้ไปได้ทายเป็นเนียมไอเปรอรอนุท้าตุทักกุมากุมานุลูกจำนวนไว้หายบานดำในจิอปราเปรียจิไอเปรียจกุมานุเจียงแต่ตรงปีขังบกคละขังกรอยคละเจนเนจปลอกคลายไกรเปรียจรออัดตึกออกไปจนเด็กบัญชีไอจิกซาปากรในตกลงตีนุนุขังน้องนกโกใบคลองทวีทั้งบุญตึ้งบัญชีไอแสงมันดบตกตามพลอกใบจะบุญจะดามหายบัญชีไอดับเพียงตึกผักไงมวยปริจิกมานุตะไตกายยิงเต้าประปวดเปรอเชียนปีพระจูบเปรอไปจิกปุตตามพลอยมหาชนเคยเปรอไปจิกปุตหายกัดไฟมุกมุตซาเปรอไปจิกปุตนุปริจิปริจิกมากระทาชนในเต้าจะมวยนึงมนุโดยอันน้อมเคลียร์ไฟมุกน้องเพื่อการไฟของกรมคงอัญชลีซาเพื่อสำนักตะเกาหนี้ตรงวีรถประเทศจุกมากระทาจนในเต้าจมูกนมนุษย์โดยอันน้องเพื่อไฟของกรมคงอัญชลีซาสำนักตะเกาหนี้ตรงวีรถจอมปีโป๊กดำจอมปีกอดำไรโจเตโรปปาจิกบุตรไฮตราสูธาสำนักโลกบาลพอตาหรือเปรปาจิกปุตโตโปธาบานหายปริจิกมาปริจิกมานุกรณาบานปีประคอบเปรปาจิกปุตเบาตนงได้หายจนชลีพอตาหาเจ้าเปรปาจิกปุตสำลังมือประเพระบอปริจิกมานุหายกระทานัทเท้าพตาอย่างสัตตาสัตว์นี้เป็นนิหายหนอขยี้ปริจิกมานุขังนะปริจิกมานุตราธานายสำนักยืนจิบทบอปริจิปรบานกตวะมีนเนียมธาตุตะกมาลกขังหนึ่งยืนสำลังมือบกยืนหนึ่งทัวไว้ยังบานเออคือเองอ่านคือทางเกลี่ยจะกลมมาคนบริจีไอ้ปปาจิกปุตจังโดดึงเยอะเราสามเอ๊ะอัดบานปปาจิกปุตกาบานใบขายก็ห่อตะการยกนมนันตมูลนันตมูลกะเนียไปให้มันเปลี่ยนตึกขังเจิงขณะนุไอ้กรรมมากรอนบอปริจกมานุก็เอาพ่อตอนหอนปริจกมานุเมียนประกายดาวอันเตียนเตงตราทางดาวหน้าด้วยก็ดูของตีนุไอ้ตึกถึงอ๋อได้เมียนครองตีนุนุบานริสงดอ๋อสาถึงลายก็โกกอ๋อปริจิกมาก็อภิชนครองตีนุไอ้หายตะการน้องอภิชนในรัวเกย์เนี้ยด้วยนันทริกรรมได้นะอภิชนในรัวสำหรับนันทริกรรมนะแต่อันนู้นถึงงนเชียงน่ะนั่งเบาบานไปจนปุ๊บปล่อยกิ๊กปลดขังกิ๊กกระจำเจี๊ยดกระอัดขังดิปริจิตรงประสดับเรื่องราวหนูหายเท้าสิกเดซอกดอนนึกดอปริจารอกครบสังกัดตรงเพื่อดำราธาสิกเดซอกระบาอันนี้การล้างอัมพีวัฒน์ได้อันสลายประสันบางอันมันสลายเตสิกเดซอกนั่นมันการล้างได้จับตั้งปีนี้เติร์จดาวจับตั้งปีนี้จดาวเติร์ดได้ชุมพรธาสิกเดสลายจับปัววัฒน์นานาเติร์ดวัฒน์ได้เมียนเป็นยืนด้วยวัฒน์ได้เป็นเมียนเป็นยืนของการล้างได้อันลายตรงอัตถานโดยเฉพาะจับตั้งเป็นนุ่มมอกก็เมียนสิกเดสลายก็ต้องคลังนะชาติปานะโปกิทาจะดามทากตวาสาวนี้มีแหงคือสำดาวดอเรื่องนี้กินุปริจิตาสุธานัยชาติปานะเนี่ยเคยอารมณ์เอาไว้เติมเนี่ยจิตบุคคลมันกราดมันนั่งมันกราดไอ้คือทำมันสลันติดทานมันสลันเนี่ยจิตจับไปชาติปานะการกราบตูอุปิสิเรนุเติมโปกิทาดุจนายทาอยู่ขมายร้อยตูบังคมจิตตบชมะอารักะจำรานเมตาจัดออกอัมเปอร์ฉน้ำเต้าดอกนองพรมโลกออกอัมเปอร์กับเพราะเหตุนู้ตัวตู้บุกุมจิตบุกุมมันกราดอธิบายสิ่งใดนิกิธานุธาบอกเป็นประสมเทพกามนตู้บุกุมจิตตบชมวารกะจำลองประเมจจำลองเมตาจัดอปเปอร์ฉน้ำจำลองเมตาจัดอปเปอร์ฉน้ำเต่านกนองพรมโลกอปเปอร์สังวัดอากาศวิวัดอากาศตัวตู้บุกุมนู้จิตบุกุมมันกราดปวดซ้ำเมตาพิวันนี้ออกอายุกาชัตตาปานะกราบตู้บุกุมกาชัตตาปานะกราบตู้อังบุญบอกครูในฉนอหายปริจิตรงเอาสัญญาดอกบริษัทเพียมดูไอ้ผู้อำมาตย์เพียมนึงกระหับประเดี๋ยวจะดามกรอกลางโปธานัยมนุษย์ซีสำนกมนุษย์อักระไอ้เป็นบานซีสำนกเติมเกิดสำหรับบันเด็ดน้องที่จับได้จับเชิงกาลกะสินกาลกะสินาประเดี๋ยวนุโอเชนยมปีบริจนิเวกาวกบขบาร์ดมธมอกบขบาร์ดมธมอนึงกำนัดเชื้อมันเนี่ยมุดดมวีมันเนี่ยมุดได้เราหดดัสลับให้โอโยเตอร์จ้าวตรังกำโนสำแรมตั้งปีเป็นมกปริจีตุงกรุกรุสมบัติน้อยท้อกลอยปีสาวที่ผมกดกบาลตัดตามจะแถงกรรมพระบรมศาสนาตรงนอมยกพระธรรมเทศนาในโมสมได้หายเติบตรงประชุมจิตดาแทงกาลกะเสนาประดิษฐ์โครงการอุปบาลโมจิ
ตวตรกงกายเหล่านี้ชัตตาปานะปานมาชีสไรบดโอ้บาสไรบดกลางก็เนาะติดทานองบุญมั้ยเนี่ยสกัดเตวริปานมาชีอนรสเนี่ยจบจุบในโลกจำนายธรรมะธรรมะเทเจียปรอฮัตคือตถาคตนี่ไอ้โสมนโมตนี่สดาชัตตาปานะชัตตาปานะเอาสดาสดาเจนุ่งอ่อนปรับอ่อนปรับน่ะก็แต่เรื่องนั่งอ่อนแจมึกจมมิจปันกีสำหรับปุ้นวิ่งนั่งกิบดังนะชัตตาการตุบบอกคุณให้ปริจิตตรงมันเอาสัญญาณบริษัทเปลี่ยนไว้ปุ้อมัดปรีมครับได้จังเอาสัญญาไอ้บริษัทสำหรับสนามใดแต่คุณยุ่งยงปริจิตเราหมดเลยนั่งไงปริจิตดังครุ้นนะจะสู้อาหารอังบวมน่ะบริเจลบฉลาดได้สุริกว่าไหนแล้วเอาสัญญาได้ไอ้เจ้าสินาบริษัทนั้นเป็นจังหมดเลยสลับไปกับเตียบริจจะมาประหาร